বনি ইসরাইলে মিশর দেশর গোশনো বসত করলা। তারা হনর দখলদারি পাইয়া খুব ফলালা অইলা, আর তারার বউত আওলাদ অইলা। মিশর দেশো আইয়া ইয়াকুব 17 বরস জিন্দা রইলা। তাইন হকলতায় 147 বরস বাঁচিলা। ইসরাইলর মউতর দিন কাছাইয়া আইলে তান ফুয়া ইউসুফরে খবর দিয়া আনাইলা। আমার বায়, তুমার মেহেরবানি অইলে একখান কওল করাইতাম। আমারে মিশরো দাফন করিও না। আমি যেবলা আমার বাপ দাদার গেছে যাইমুগি, অউ সময় তুমি আমারে মিশর দেশ থাকি নিয়া আমার বাপ দাদার কবরস্থানো দাফন করিও। আপনে যেলা কইলা, অলাউ করমু। তে কসম করো। অউ ইউসুফে কসম করলা। এর বাদে ইউসুফে খবর পাইলা। ভাইসাব, বাবা বেমার। খবর পাইয়া তান দুইও ফুয়া মানশা আর আফরাহিমরে লইয়া বাফরে দেখাত আইলা। আপনার ফুয়া ইউসুফ আপনারে দেখাত আইছইন। অউ তাইন শরীলর হকল বল খাটাইয়া উঠিয়া বিছনাত বইলা। আল্লাহ মালিকে কেনানর লুজ শহরো আমারে দিদার দিয়া কইছলা, হুনো, আমি তুমারে বউত আওলাদ দিমু, তুমার ওয়ারিশ অকলরে কেনানর চিরস্থায়ী মালিকানা দিমু। আমি তুমার গেছে মিশরো আইবার আগে তুমার যে দুইও ফুয়া মিশরো জন্মিছইন, তারা আমারউ। মানশা আর আফরাহিম আমার ফুয়াইন অইবা। অইলে এরার বাদে তুমার যেতা হুরুতা অইছইন, তারা তুমারউ রইবা। এরা কে? আমার ফুয়াইন, আল্লায় অউ দেশোউ এরারে দিছইন। এরারে কাছাত আনো, আমি দোয়া করতাম। মুরব্বি বয়সো চউখর জুতি কমি যাওয়ায় ইসরাইলে বালা করি দেখতা না। তেউ এরা কাছাত আইলে ইসরাইলে তারারে আদর করিয়া হুঙ্গা দিলা। বাবারে, আমি মনো করছলাম তুমার মুখ আর কুনুদিন দেখতাম নায়। অইলে আল্লায় তুমার আওলাদ অকলরেও দেখাইল্লা। তেউ ইউসুফে তান বাফর গেছ তনে ফুয়াইন্তরে হরাইয়া বাফরে তাজিম করলা। আর ইউসুফে তান দুইও ফুয়ারে লইয়া ডাইন আত দিয়া আফরাহিমরে ধরিয়া ইসরাইলর বাউ গালাত, আর বাউ আত দিয়া মানশারে ধরিয়া ইসরাইলর ডাইন গালাত আনিয়া আজির করলা। অইলে ইসরাইলর নিজর আখলে তান আত আড়াআড়ি করিয়া ডাইনর আত হুরু ফুয়া আফরাহিমর মাথাত, আর বড় ফুয়া মানশার মাথাত থইলা তান বাউ আত। হউ আল্লাহ, যান মর্জিয়ে আমার বাপ দাদা ইব্রাহিম আর ইসহাকে চলতা, যেইন পয়লা থাকি আইজ পর্যন্ত আমারে ফালিয়া আইরা, তাইনউ অউ দুইও ফুয়ারে বরকত নাজিল করউক্কা। এরারে দিয়াউ ইব্রাহিম, ইসহাক আর আমার নাম জিন্দা থাকউক। বাফে তান ডাইন আত আফরাহিমর মাথাত রাখায় ইউসুফ বেজার অইয়া তান আত হরাইয়া মানসার মাথাত দেওয়ার লাগি বাফর আত উচা করলা। ইলাখান নায়, অউ নু আমার বড় ফুয়া, আপনার ডাইন আত তার মাথাত রাখউক্কা। বাবারে, আমি ইতা জানি, তারও এক জাতি অইবো, আর মহান অইবো। অইলে তার হুরু ভাই তার চাইতেও মহান অইবো, আর তার আওলাদর বউত গুষ্টি অইবো। দেখো, আমার মরার অক্ত আইচ্ছে। আল্লায় তুমরারে তুমরার বাপ-দাদার দেশো নিশ্চয় ফিরাইয়া নিবা। বানাই, বানাই। বাদে ইয়াকুবে তান ফুয়াইন্তরে আনাইলা। তুমরা হক্কল একখানো অও। ভবিষ্যতে তুমরার জিন্দেগি কিলা যাইবো, ইতা আমি তুমরারে কইরাম। ইয়াকুবর ফুয়াইন, তুমরা একখানো আও। তুমরার বাফ ইসরাইলর বুলি হুনো। রুবেন, তুমি আমার বড় ফুয়া, তুমি আমার বল, আমার জোয়ানকির পয়লা ফল। তুমি হকল থাকি তেজি আর হিম্মতি। তুমি উতরাইল গরম পানির লাখান, তুমার উচা মাথা রইতো নায়। তুমি আপন বাফর বিছনাত গেছো, হাতন মার লগে নাফাকি কাম করছো। শিমিয়ন আর লেবি দুই ভাই, তারার তলোয়ার জালিমর আতিয়ার। ও আমার জান, তারার মজলিসো হামাইও না। ও আমার শান, তারার সমাজো যাইও না। তারা গুসা করি খুন করলো, আড়ুয়ামি করি বলদর রগ কাটলো। তারার গুসা তো লান্নতি, ইতা বড় বেজুইতা, লান্নতি তারার জুলুম। তারারে ইয়াকুবর মাঝে বাটিমু, বনি ইসরাইলর মাঝে ছিতরাই দিমু। এহুদা, তুমার ভাইয়াইন্তে তুমার তারিফ করবা, তুমি দুশমনর গর্দনাত ধরবায়, তুমার বাফর ওয়ারিশ অকলে তুমার গেছে মাথা নুয়াইবা। তুমি তো সিংহর বাইচ্চা এহুদা, তুমি শিকারর গুস্ত খাইয়া হরিয়া আইলায়। হে সিংহর লাখান লেটিয়া হুতিয়া গড়িয়াইলো, সিংহীরে কেগুয়ে ঘুম ভাঙ্গাইতো? এহুদার আত তনে তো রাজলাঠি হরতো নায়, দুইও পাওর মাঝ তনে বিচারর গদা যাইতো নায়, যতদিন শিলো না আইবা, আর হকল জাতি তান হুকুমে চলবা। হে আঙ্গুর গাছো বানবো তার গাধা, এর সুন্দর ডালো বানবো গাধার বাইচ্চা। লাল আঙ্গুরর রস দি ধইবো তার জুব্বা, আঙ্গুরর লউ দি করবো লেবাস সফা। সবুলন দরিয়ার পারো বসত করবো, হে জাজ বিড়ানির ঘাট অইবো, সীদোন পর্যন্ত তার সীমানা অইবো। ইশাখর এগু বলআলা গাধা, হে কুয়ড়র ভিতরে হুতে, হে দেখলো জিরানির জাগাখান বালা, দেশখান সুন্দর, তেউ গাইট বইবার লাগি কান্দ লামাইলো, আর জুরর গুলাম অইলো। দানে তার নিজর প্রজা অকলর বিচার করবো। হে অইবো সড়কর ধারর হাফ, পথর বিষআলা আলদ, যেগিয়ে ঘুড়ার পাওত কামড় মারে, ঘুড়সোয়ার খরেদি উল্টিয়া পড়ে। ও মাবুদ, আমি তুমার নাজাতর মুখা চাই রইছি। গাদরে লুটেরা দলে হামলা করবো, বাদে হেও তারার খরেদি লুটিবো। আশেরর খুব বালা ফসল ফলবো, হে বাদশার জুকা খানি জুগাইবো। নফতালি অইলো চাড়া অরিণী, তার মুখো আছে মিঠা মিঠা মাত। ইউসুফ ফলআলা গাছর ডাল, তার ডালাইন বেড় পার অইযায়। তীর ধনুক আলাইন্তে তারে বেজুইতা তকলিফ দিছলা, তীর মারিয়া তারে বেকায়দা করছলা। অইলে তার ধনুক দড় রইলো। ইয়াকুবর হউ মহান শক্তিআলার আত দিয়া, যেইন ইসরাইলর হেফাজত কররা পাত্তর, তানরে দিয়া। উফরে থোয়া আসমান থাকি লামরা বরকতে, বুকর দুধ আর পেট থাকি বারইল বরকতে, আমার বাপ-দাদার দোয়া থাকি তুমার বাপর দেয়া দোয়া বহুত বালা অউক। ইতা হামেশাকুর খাড়া হাজাইল পাহাড় পর্বত থাকি লামউক। হউ দোয়া ইউসুফর মাথাত পড়উক, ভাইয়াইন থাকি আলগর মাথার তালুত পড়উক। বিনিয়ামিন অইলো বড় বাঘর লাখান। হে বিয়ানে খায় শিকারর গোস্ত, আর হাইঞ্জায় বিলায় লুটর মাল। আমার তো বাপ-দাদার গেছে যাওয়ার সময় অইগেছে। তে হিট্টীয় ইফরনর জমিনর গুহাত আমার বাপ-দাদার কান্দাত আমারে দাফন করিও। ই গুহা কেনান দেশো, অনউ ইব্রাহিম আর তান বিবি সায়রারে দাফন করা অইছে। ইসাক আর তান বিবি রেবেক্কারেও অনো দাফন করা অইছে। আর আমি লেয়ারেও অনো দাফন করছি। ইয়াকুবে তান ফুয়াইন্তরে ওসিয়ত করা শেষ অইলে, বিছনাত তান দুইও পাও দলা করলা, আর আখেরি দম ছাড়িয়া তান বাপ-দাদার গেছে গেলাগি। ইউসুফে তান বাপর মুখর উফরে মুখ লাগাইয়া কান্দিতা লাগলা আর তানরে হুঙ্গা দিলা। বাদে তাইন নিজর অধীনর হেকিম অকলরে হুকুম দিলা, তারা তান বাপর লাশরে মমি বানাইবার লাগি। তেউ তারা তান গতরো মমির মশলা লাগাইলা। তারা ই কামো 40 দিন লাগাইলা। অউ কামো তো 40 দিনউ লাগে। আর মিশরী অকলে তান লাগি 70 দিন ভরিয়া আহাজারি করলা। তেউ ইউসুফে তান বাপরে দাফনর লাগি রওয়ানা দিলা, আর ফেরাউনর হকল গুলামে, তান দরবারর মুরব্বি অকলে, আর মিশরর ময়-মুরব্বি অকলে, ইউসুফর নিজর পরিবার, তান ভাইয়াইন, আর তান বাপর পরিবারর হকলে রওয়ানা দিলা। গোশনো খালি তারার হুরুতাইন আর গরু-মেড়ার ফালাইন থইয়া গেলা। তারা বউত রথ আর ঘুড়সোয়ার অকল লইয়া এক বিরাট দল হাজিয়া রওয়ানা দিলা। ইসরাইলে তান ফুয়াইন্তরে যেলা ওসিয়ত করছলা, তারা তানরে অলাউ করলা। তারা তান লাশ কেনান দেশো লইয়া গেলা, আর মমরির গেছে মকপেলার জমিনর গুহার মাজে তানরে দাফন করলা। ইটা কবরস্থান বানানির লাগি ইব্রাহিমে হিট্টীয় ইফরনর গেছ থাকি লইছলা। বাপ মরিগেছইন দেখিয়া ইউসুফর ভাইয়াইন্তে মাতামাতি করলা, "ইউসুফে কিবা আমরারে চিনাইবো, আর তার যেতা খেতি করছি, অখন ইতা হক্কলতার বদলা লইবো।" আমরার বাপে মরার আগে ই কউল করছলা যেন, তুমরা ইউসুফরে কইও, তুমার ভাইয়াইন্তে তুমার যেতা খেতি করছইন, দয়া করি তারারে মাফ করি দিও। এরলাগি আমরা মিনতি করিয়ার, তুমার বাপর আল্লার অউ গুলাম অকলরে মাফ করি দিলাও। অউ মাত হুনিয়া ইউসুফর কান্দন আইল্লো। বাদে তান ভাইয়াইন্তে তান সামনে আইয়া মাটিত পড়িয়া কইলা, হুনো, আমরা তো তুমার গুলাম। তুমরা ডরাইও না, আমি কুনু আল্লার খলিফা নি? তুমরা তো আমার ক্ষতি করতায় চাইছলায়, অইলে আল্লায় ইতারে ভালাই বানাইল্লা, যেলা আইজ দেখরায়। তে তান খিয়াল আছিল অউলাখান করি বউত মানষর জান বাচাইতা। অখন ডরাইও না, আমি তুমরারে, তুমরার হুরুতারে দেখা-হুনা করমু। বাদে ইউসুফ আর তান বাফর আওলাদ অকলে মিশরো বসত করাত রইলা। ইউসুফ 110 বরস জিন্দা আছলা। ইউসুফে কইলা, "আমার তো মউতর অক্ত আইচ্ছে।" নিশ্চয় আল্লায় তুমরার বায় নজর রাখবা। তাইন ইব্রাহিম, ইসহাক আর ইয়াকুবর গেছে যে দেশ দিতা করি কসম করছইন, তুমরারে অন থাকি হউ দেশো লইয়া যাইবা। আর ইউসুফে বনি ইসরাইলরে অউ কওল করাইলা। নিশ্চয় আল্লায় কুনুদিন তুমরার বায় নজর করবা। তে অন থাকি যাওয়ার বালা তুমরা আমার আড্ডি অকল তুলিয়া লইয়া যাইও। হেষে 110 বরস বয়সো ইউসুফ মারা গেলা। তেউ মানষে তান লাশরে খুশবু মশলা দি মাখিয়া মমি বানাইয়া মিশর দেশো এক কাফনর বাক্সর ভিতরে থইলা।